𠊎相信自家每隻人社會裡歇到愛得福。那，𠊎个經節講自家知馬太福音11第6節恁樣講到，耶穌講自家知，最快樂个人，最得福个人，就係毋會灰心對𠊎。耶穌講，毋好講毋愛𠊎个人，最快樂、最健康、最得福。但係呢，因為耶穌就係上帝，麼人相信佢儕，信任佢儕，就會得到最快樂、最得福。因為這約翰福音6第47節恁樣講到，耶穌講，實際係麼人相信𠊎，佢得到永遠个生命。那這樣自家愛得快樂，愛得福，就係相信耶穌基督係若个救主。世間裡歇到，佢摎你同在，佢祝福自家个路途，帶自家个勝利，帶自家健康，帶自家得福。日後離開這世間，自家得到永遠个生命。這樣人耶穌講，毋會灰心對𠊎个人，就係最得福、最快樂。那，自家來打開心，信任耶穌做个救主，做个上帝，自家得到快樂，得到佢个福氣。阿們。